자, 이번에 해볼 것은 상자 속에 물건이 쌓여 나가다가 어느 순간 상자가 열리는 그런 다이나믹을 만들어 보겠습니다. 먼저 강의 자료를 볼게요. 자, 제일 첫 번째 할 일은 모델링을 하는 건데요. 아래쪽에 이렇게 뚫려 있는 상자를 모델링 하는 거예요. 이렇게 간단히 할 수 있겠죠. 두 번째 할 일은 커넥터를 연결하는 겁니다. 커넥터와 커넥터를 이렇게 연결해서 문이 열릴 수 있게 준비를 해주는 거고요. 이건 뭐지요? 저장 안 할 건데. 자, 그 다음 할 것은 아래쪽 문 열리는 곳에 상태를, 다이나믹의 상태를 다이나믹 사용과 다이나믹 해제를 통해서 닫혀 있다가 열리는 상황을 연출할 거고요. 플레이 한번 해볼까요? Shift F에 F8. 자, 저렇게 뭔가 쌓이다가 일정한 시간이 되면 퉁 해서 이렇게. 자, 근데 현재 문제가 있네요. 상자가 빙글빙글 돌아서 자기 몸을 치고 나가네요. 저렇게. 자, 저기는 스프링 붙이면 되겠죠? 마지막에 각도 제한. 여긴 스프링을 안 붙이고 각도 제한을 했습니다. 그 각도 제한은 조금 이따가 다시 알아볼게요. 자, 일단 플레이 해보겠습니다. 우리 각도 제한님이 공부했었죠? 네, 커넥터 기본에서 공부했습니다. 각도 제한. 스프링을 해도 되죠. 자, 이제 우리가 직접 만들어 보겠습니다. 시네마 4D를 실행하고 먼저 상자를 만들 건데요. 아주 간단하게 빨리 대충 만들게요. 지금 크기로 NB C를 눌러서 깨뜨리기. 자, 상자를 일단 크기를 살짝만 납작하게, 그리고 아래쪽에 구멍을 뚫어 줄게요. 점선면 모드에서 면 컨트롤 드래그, 보기 좋게 약간 두껍게 컨트롤 드래그. 자, 이러면 뚫고 나가니까 조금 아래쪽으로, 이 정도면 됐죠. 그리고 작은 상자를 하나 만들어서 이 상자는 납작하게 작게 한쪽으로 보내서, 자, 이 정도로 해볼게요. 네, 그리고 살짝 열려있게 할게요. 보이도록. 높이는 아래쪽에 달라붙게. 여기는 그래도 좀 맞춰주는 게 좋겠네요. 반대쪽에도 똑같은 상자가 하나. 오른쪽은 맞춰주고. 됐습니다. 모델링 정말 빨리 끝났고요. 자, 그 다음에 이 상자들을 엑스레이를 통해서 안쪽이 보이게 해놓으면 안쪽에 만들기가 편할 것 같고요. 공을 자, 반경 25cm짜리 공을 만들어서 2m 시뮬레이터 파티클 2m 공을 분출할게요. 자, 공을 분출하는데 현재 상태로 분출하면 Z축으로 분출하겠죠. 저렇게. 자, 그런데 저 공들을 화면에서 보이게 하려면 2m의 속성에서
show object 하면 되고요. 자, 그 아래쪽에 있는 render instance, 여러분들 작업할 때 이거 중요하게 많이 사용해야 됩니다. render instance는 여기 생성된 공들을 최초로 생성된 공 하나의 여러가지 정보를 가져다가 나머지는 좌표만 복제하는 거라 렌더링이 빠릅니다. 근데 단점은 만약에 얘가 소프트 바디라면 공이 나가서 어디 부딪혀야겠죠. 처음 출발한 공과 벽에 부딪힌 상태의 공은 모양이 다르겠죠. 그럴 때는 이걸 쓰면 안 되는데 뷰포트 속도를 향상시켜 줍니다. 지금 모양이 똑같으니까 이렇게 쓰면 될 것 같고요. 이미터를 로테이션 90도, 자 그리고 X가 오른쪽으로 가게 해서 무브 위쪽으로, 자 얘가 이렇게 튀어나오네요. 그죠? 튀어나오지 않을 만큼 해줄게요. 자, 그리고 공이 좀 큰가 봐요. 여기 채우기에는 20. 자, F8, Shift F에 F8. 이제 공이 이렇게 아래로 잘 내려가는데요. 자, 공에다가 다이나믹 태그를 붙이면 공끼리 서로 부딪히는 상황이 생길 수 있습니다. 이미터에 마우스 오른쪽 시뮬레이션 리지드 바디, 그리고 상속을 해야겠죠. 자식에게 태그 개성 모두. 자, 이렇게 하면 좁은 공간에서 공들이 많이 탄생하기 때문에 자기들끼리 부딪힐 거예요. 뭐 많이 부딪히진 않는데 저렇게 밖으로 튀어나가는 애들이 있네요. 이럴 때는 이 이미터의 크기를 키우면 저 문제가 해결이 됩니다. 좁은 데서 비집고 나오니까 겹쳐서 나오는데요. 넓은 데서 나오면 됩니다. 자, 이미터에 X 사이즈 이 정도, Y 사이즈 이 정도. 자, 이렇게 해서 공이 겹치는지 한번 볼게요. Shift F에 F8. 자, 그리고 또 하나의 방법은 분출하는 속도를 줄여주는 건데요. 파티클에 가서 birth rate, 탄생률이죠. 탄생률. 에디트에서의 탄생률. 한글로는 뭐라고 되어 있는지 잘 모르겠는데 하여튼 그 생성수 뭐 그런 거예요. 에디트에서 10개, 뭐 한 6개만 해볼게요. 자, 그 다음에 렌더링에서도 6개. 똑같아야 서로 문제가 없을 것 같고요. 자, 이제 얘가 여기 상자에 담겨야 되니까 이 상자에 리지드 바디를 적용해야겠네요. 모든 상자에 시뮬레이션 태그, 리지드 바디, 그리고 이 큰 상자는 오목한 부분을 포함하고 있죠. 그래서 컬리전, 무빙 메쉬 해줘야겠죠. 얘는 참 움직이지 않죠. 스태틱 메쉬를 해줘도 되겠네요. 스태틱, 다이나믹은 오프. 그 다음에 얘네 둘이 무빙이니까 뭐 밑으로 떨어져 내리겠죠. 플레이하면 이렇게 떨어져 내릴 거예요. 자, 저 공들이 서로 막 부딪히는데 왜 부딪히죠? 이 이미트가 너무 커서 탄생할 때부터 이렇게 벽에 부딪혀 있기 때문에 그런 거네요. 이미트 크기를 좀 줄여 줄게요. 이미트에 자, 이렇게 해서 Shift F에 G 안 부딪히고, 이 정도면 안 부딪힐 것 같네요. 그죠? X 사이즈 조금만 더 줄여주고, 135, Y도 135. 이렇게 하면 부딪히지 않을 거예요. 자, 그리고 현재 이 큐버와 이 큐버가 그 박스의 아래쪽 면인데요. 얘네들을 커넥트로 연결하겠습니다. 시뮬레이터, 다이나믹, 커넥터. 자, 이런 뷰에서는 안 보이니까 이런 뷰에서는 N, B 해주고 커넥트를 누르면
보이는데 디스플레이에서 항상 보기 하면 되겠죠. 그리고 얘네들도 NB, NB 그러면 항상 보이고요. Shift F. 자, 여기서 프론트 뷰에서 맞추면 좋겠네요. 이 커넥터의 위치를 하나는 여기에, 또 하나는 여기에 이렇게 하면 되겠네요. 그리고 첫 번째 커넥터는 얘 이름이 큐브 1이죠. 자, 첫 번째 커넥터는 큐브 1을 오브젝트에 큐브 1을 가지고 있으면 되겠죠. 그리고 두 번째 커넥터는 오브젝트에 큐브 2를 가지고 있으면 되겠죠. 그리고 큐브 2. 자, 이렇게 해서 한번 플레이 해 볼게요. 플레이. 네. 그런데 현재 상자 아래쪽은 시작하자마자 열려버리기 때문에 어느 순간까지는 가만히 있다가 그 다음부터 열렸으면 좋겠어요. 그래서 큐브 1과 큐브 2의 다이나믹 태그에 가서 다이나믹의 중력의 영향을 받지 않도록 합니다. 그리고 상자에 어느 정도 공이 찰 때까지 기다리는 거죠. Shift F, F8. 지금 프레임이 너무 짧네요. 300 타임라인을 길게 내려주고 Shift F에 F8. 이 정도면 되겠네요. 그죠? 자, 얘네들이 안정화 되는데 시간이 얼마나 걸리는지 아래쪽에서 한번 볼게요. F8. 이 정도. 한 210프레임 정도에서 이제 뚜껑이 딱 열리도록 해보겠습니다. 그러면 209프레임에 두 다이나믹 태그의 상태를 키를 주고요. 한 프레임 지난 210프레임에 얘를 ON으로 해서 키를 주면 이제 열리겠죠. 반드시 빨간 동그라미로 만들어 줘야 됩니다. 자, 처음으로 가서 플레이 F8. 문이 참 점잖게 열리네요. 아까 샘플에서 봤던 거는 이 문이 너무 많이 열려서 뒤집히고 그랬었는데 여기서는 뒤집히진 않네요. 자, 근데 이제 뒤집힐 수도 있겠죠. 이 크기나 뭐 이 공의 무게 이런 거에 따라서 그 상황이 바뀔 수 있으니까 뒤집혔다고 가정을 하고 그거를 막는 방법을 해보겠습니다. 자, 먼저 이 커넥트에 앵귤러 리밋 각도 제한을 해볼게요. 각도 제한 현재 0에서 180인데요. 자, 값을 좀 조정해서 뭐 이렇게 한번 해보죠. 90. 그리고 플레이 해볼게요. 자, 왼쪽 그 상자는 딱 90도만큼만 열리고 더 이상 열리지가 않습니다. 그거에 비해서 오른쪽 것은 자유롭게 뒤로 많이 후퇴하죠. 90은 좀 짧은 것 같고요. 한 135. 이 정도 하면은 적절할 것 같네요. 나머지 커넥터도 각도 제한을 사용해서 얘는 의미 없고요. 그냥 180 그대로 두고 0도 부분을 값을 이렇게 해서 45 하면 양쪽이 좌우 대칭이 될 거예요. 이 상태에서 Shift F에 F8.
문제가 생겼네요. 자, 무슨 문제인지 한번 확인을 해 봐야겠어요. 왜 저런 문제가 생겼죠? 커넥터가 저기가 끊어져 버렸네. 자, 이 부분은 일단은 기능 설명만 먼저 할게요. 여기 현재 이 커넥터죠. 이 커넥터에 큐버 2에 레퍼런스 액시스는 뭐 오브젝트의 X축, 그리고 그 아래쪽에 어태치먼트 B에 센터 오브 매스, 이것의 중심점에다 붙였는데요. 여기를 눌러보면 뭐 폴리곤 포인트나 포인트 셀렉션 이런 다른 추가 옵션들이 있어요. 근데 현재 이 큐버는 프리미티브 오브젝트 상태이기 때문에 상자의 속성을 그대로 가지고 있죠. 그래서 이 큐버를 깨뜨릴게요. 처음으로 가서 여기 있는 큐버를 C 눌러서 깨뜨린 다음에 포인트 모드에서 숫자 9를 누른 채로 이 점과 이 점을 두 개를 선택할게요. 자, 그리고 커넥트에 가서 큐브에 센터 오브 매스가 아니고 폴리곤 포인터, 포인터 셀렉션, 별로 마음에 안 드네요. 자, 폴리곤 포인터로 다시 해볼게요. 폴리곤 포인터를 하게 되면 그 아래쪽에 인덱스라고 나오고요. 인덱스는 여러분이 1년 번호라고 생각하면 됩니다. 1년 번호. 저 상자는 8개의 꼭지점으로 이루어져 있죠. 그래서 인덱스가 0에서 7까지 있습니다. 자, 확인해 볼게요. 더 많은 점들이 있네. 그냥 반복되는 거네요. 그죠? 자, 0에서 7까지가 있어요. 왜냐하면 하나의 상자는 이렇게 되어 있죠. 포인터의 수는, 자, 여기가 만약에 컴퓨터 0이라고 이름 붙였다면 1, 2, 3, 4, 5, 6, 7 이렇게 7개가 8개가 있는 거예요. 0부터 시작하니까. 만약에 8을 하면은 다시 이쪽으로 돌아갑니다. 8. 0하고 8은 같은 거예요. 1하고 9도 같은 거예요. 이런 식으로 해서 계속 반복되게 되어 있습니다. 딜리트. 자, 그러면 다시 커넥터로 돌아와서 솔로 모드로 한번 볼게요. 커넥터와 큐버 2를 솔로 모드로 보면서 정확하게 확인해 보도록 하겠습니다. 벌써 이런 문제가 나타날 줄이야 몰랐네요. 조금 더 뒤에서 설명하려고 그랬는데, 커넥터에 오브젝트 B의 어태치먼트 B의 어디에 붙일 거냐, 저 커넥터를, 그 문제인데요. 기본값으로는 센터 오브 매스가 되겠습니다. 질량의 중심 이런 뜻이에요. 근데 여기를 눌러서 폴리곤 포인트를 하게 되면은 자, 인덱스가 생기는데요. 지금 저 점이 납작해서 그렇지만 뒤에 있는 두 점의 아래쪽에 지금 붙어 있죠. 저희가 현재 28인가 봐요. 자, 0 해서 시작해 볼게요. 여기가 0이네요. 시작점. 1 하면은 저기 2, 3. 자, 나는 3번이 마음에 들어요. 4번 마음에 안 들고 5번도 마음에 들어요. 자, 3번이나 5번으로 하면 되겠죠. 3번 해볼게요. 자, 이렇게 해서 커넥트를 했고요. 이 상태에서 플레이 한번 해볼게요. 솔로 모드를 해제하고 잘 돼야 될 텐데. Shift F에 F8.
어, 문제가 뭘까요? 잘 모르겠는데. 저기 뒤가 어디 걸린 것 같은 느낌이 드는데, 이럴 때는 컨트롤 D, 다이나믹 가시화 해서 첫 프레임부터 한번 보도록 하죠. 자, 지금 이 두 개의 차이점이 있는데요. 하나는 왼쪽에 이 파란색이 있고요. 스토퍼. 하나는 오른쪽에 있어요. 그러면 이것을 일단 180도 한번 돌려줘 볼게요. 이 커넥터를 로테이션, 회전 180. 오케이. 180으로 돌려도 제가 계속 저쪽으로 가 있네. 제가 저쪽으로 가 있는 이유는 뭘까? 자, 이때 도움말을 한번 참고해 보겠습니다. show help. 제 말고 이 방법으로는 잘 모르겠는데요. 잠시만요. 자, 문제를 찾았는데요. 너무 진도가 앞쪽에 나와서 저도 오랜만에 보니까 좀 헷갈려 가지고 문제 해결을 하는데 좀 시간이 좀 걸렸네요. 일단은 이 두 번째 커넥터에 자세히 보면 이 파란색 얘가 문이거든요. 이 문이 노란색에 부딪히는 건데 지금 왼쪽 거랑 오른쪽 거가 사실 문 방향이 같죠. 이 문 방향을 먼저 잘 가지고 와야 되는데 커넥터 1에 레퍼런스 액시스 B의 축을 어떤 것을 참조할 거냐, 큐버 2의 X축을 참조할 거라 그랬는데요. 큐버 2를 눌러보면 무버, 자, X축이 오른쪽 방향으로 가죠. 그래서 이 커넥터의 문 방향이 오른쪽으로 가버렸어요. 그래서 이럴 때는 특히 다이나믹 시뮬레이션에서는 이런 양쪽으로 배치된 이런 오브젝트는 실제로 미러를 사용하거나 아니면은 오브젝트를 실제로 반대쪽으로 회전을 해서 실제 문이 왼쪽 오른쪽이 시메트리 타입이죠. 좌우 대칭이죠. 그 방향대로 해주면 지금 커넥터의 문 방향이 이제 실제 방향으로 돌아오게 됩니다. 이제 뭐 이렇게 하면 해결이 되는데요. 이 부분을 잠시 헤매고 있었습니다. 일단 플레이 해 볼게요. 그리고 지금 포인터는 여기를 가리키고 있는데요. 포인터는 그냥 센터 오브 매스로 바꿔줄게요. 자, 그리고 플레이 해 볼게요. 잘 됐으면 좋겠는데요. 네, 이제 잘 됐습니다. 자, 조금 전에 것의 문제점은 앞으로 커넥터에서 계속 뭐 언급이 될 거긴 한데요. 이 힌지는 사실 기본 커넥터라 좀 쉽다고 생각해서 가볍게 많이 여기는데 이런 문제가 있을 수가 있습니다. 아까 이 문제는 왜 생겼냐 하면 큐버 1을 그대로 이렇게 복제를 해서 큐브 2를 만들었기 때문에 이 축의 방향이 X축이 오른쪽으로 가버린 거죠. 오브젝트의 X축이. 그래서 커넥터를 넣었더니 축 방향이 지금 여기 이 파란색 축 방향이 이쪽으로 생기면서 아까 여기서 문이 안 열리는 그런 문제가 생겼어요. 자, 이걸 해결하는 방법은 얘를 이렇게 그대로 가져올 게 아니고 여기 있는 것을 가져오는데
미러 타입으로 가져오는 거. 그래서 이렇게 X축이 서로 마주보게 move. 자, 이렇게 하면 X축이 왼쪽으로 가면서 마주보죠. 그렇게 해서 가져왔으면 문제가 없었을 거예요. 자, 여기서 큐브 2 해서 집어넣으면 이제 이 파란색이 문의 방향인데요. 문의 방향이 서로 마주보고 있죠. 그 다음에 각도는 커넥터도 다시 한번 만들어 볼게요. 여러분들 헷갈릴 것 같아서 지우고, 자, 여기 있는 커넥터를 가지고 와서 써도 되긴 됩니다. 컨트롤 드래그 가지고 와서, 자, 근데 문의 방향이 저렇게 되어 있기 때문에 큐브 2를 여기다가 넣어주고, 큐브 2는 X축을 반대쪽으로 뒤집어 놓은 상태이기 때문에 파란색 문의 방향이 이제 좌우가 마주 보고 있죠. 그 다음에 커넥트해서 각도 조정해서 이 각도는 45, 이 각도는 180 이렇게 해주면 왼쪽 오른쪽이 완전 대칭이 되면서 정상적으로 플레이가 됩니다. 네. 잘 보면 일단 그 이미터를 안 보이게 해놓고 한번 볼게요. 그리고 컨트롤 D에서 여기 가시화도 끄고요. 그 다음에 커넥터의 각도도 조금 더 조여서 잘 부딪히도록 한번 볼게요. 자, 여기 100, 반대쪽은 얘 아니고 얘를 이렇게 해서 뭐 80, 자, 이렇게 하면 좌우 대칭인데요. 플레이 하다가 실제 이 파란색 문이 이만큼의 여기에 딱 부딪히는지를 한번 확인해 볼게요. 플레이 하다가 한 200프레임 지나면은 이제 한 프레임씩 돌려 볼게요. 자, 여기서부터 키보드 G 210프레임부터 동작이 되고요. 지금은 눈에는 안 보이지만 공들이 누르는 힘으로 얘가 문이 열리고요. 자, 여기에 부딪혔죠? 네, 정확하게 저 부분까지만 부딪히고 다시 돌아옵니다. 자, 또다시 부딪히죠? 네, 여기 한계치에 정확하게 부딪히는 것을 볼 수가 있습니다. 자, 커넥터를 특히 이렇게 한쪽만 할 때 우리가 잘 모르는데요. 문을 양쪽으로 달고 대칭을 할 때는 여러분이 주의해야 될 점. 자, 오브젝트의 X축이 처음에 이렇게 되어 있었으면 반대쪽의 오브젝트 X축은 이렇게 되어 있어야 서로 마주보고 문이 정상적으로 열리고요. 그렇지 않았을 경우에는 아까처럼 왼쪽에 있는 오브젝트를 그대로 가져왔더니 축이 같은 방향으로 이렇게 보고 있어 가지고 이 파란색이 여기 있었어야 되는데 그게 오른쪽에 있어서 잘 안 나왔던 거죠. 자, 약간 복잡하지만 다이나믹은 원래 좀 머리를 써야 됩니다. 네, 수고하셨습니다.